อีหยังวะ ตกลงนี่มันพรรคเพื่อไทย หรือพรรคเพื่อกัมพูชา หรือว่าพรรคเพื่อเขมรกันแน่ ตั้งแต่สูมีอำนาจขึ้นมานี่ รู้สึกว่าสูสิหาทางเอาสมบัติต่างๆ นานาของคนไทยนี่ ไปปันให้เขมรจนหมดเด้นี่ พี่น้องสังเกตบ่ ตั้งแต่ซุมนี้มีอำนาจนี่ พุ้นน่ะ เกาะกูดเป็นของเฮามาแต่เก่าแต่ก่อนแล้ว เพราะฉะนั้นนี่ บ่อน้ำมัน บ่อแก๊สต่างๆ มันก็ต้องเป็นของเฮา ปรากฏว่าซุมพรรคเพื่อไทยเขาเจ้าสิเอาไปปันเคิ่งกับกัมพูชา หาเรื่องตั้ง MOU 44 อันนี้นี่อุบาทว์คักอีหลี เงินหลายปานนี้ แทนที่สิหาทางเอามาพัฒนาประเทศ อยากเอาไปปันเคิ่งกับเขา บ่แม่นซุมเจ้านั่นต้องมีหุ้นอยู่ฝั่งกัมพูชา จั่งหาเรื่องมาปันเอาซื่อๆ นี่ ล่าสุดนี่แฮงเจ็บใจพี่น้องครับ ปราสาทตาเหมือนทมนี่มันก็เป็นของคนไทยครับ เขาประกาศไว้เป็นโบราณสถานแห่งชาติ ตั้งแต่ปี 2478 อันซุมเสนอหน้าอยู่พรรคเพื่อไทยยังบ่มีบักใดอีใดเกิดสักคน แล้วสูกล้าดีจั่งใดมาสมัยนี้ พอสูซื้อเสียง พอสูล้างสมองคนเสื้อแดงคนอีสานบ้านเฮาได้ สูได้เป็นใหญ่ขึ้นมา ปรากฏว่าตาเหมือนทม พวกมึงก็จะยกให้เขา มันเป็นไปบ่ได้ดอก พวกกัมพูชาสิกล้าเข้ามารุกล้ำขนาดนั้น ทหารไทยไปยันเอาไว้ ปรากฏว่าคุณภูมิธรรมบอกว่าถอยออกมา ต่างฝ่ายต่างถอย ถอยเฮ็ดหยัง ทำไมต้องถอย มันเป็นสมบัติของเรา คันเฮาถอยออกมา คันเขากล่าวว่าท่านสละสิทธิ์เองอ่ะ ท่านถอยไป เฮาสิเฮ็ดจั่งใด มันสิบ่เสียให้เขาไปอีกติ นี่ ประเทศนี้เนี่ยมันสงบสุขมาตลอดนะ สมัยลุงตู่เนี่ยบ่เคยมีปัญหาอิหยังกับกัมพูชานะ ล้ำเส้นเข้ามาเขาก็ยิงปืนใหญ่ไปสองสามลูก กัมพูชาก็เซา ก็เงียบหายไป บ่มีไผมาหือกับเฮา แต่ตั้งแต่เพื่อไทยเป็นใหญ่ขึ้นมานี่ ทางเหนือก็ว้าแดงบุกเข้ามา ทางพม่า ทางชนกลุ่มน้อยต่างๆ นานาตีใส่ไทย ทางฝั่งตะวันออกของไทย กัมพูชาก็เหิมเกริมเข้ามาตลอดแนว จักสิว่าจั่งใด ก็ย้อนรัฐบาลเพื่อไทยนั่นแหละไปอ่อนข้อให้เขา เป็นหยังซุมเจ้าต้องเฮ็ดให้ประเทศไทยอ่อนแอจั่งซี้ เหยียบย่ำแม้กระทั่งศักดิ์ศรีของคนไทย ของทหารไทย สนใจแต่ผลประโยชน์ของเจ้าของกับญาติพี่น้อง กับคู่ดองของซุมเจ้าในกัมพูชานั่นติ สำนึกแหน่ติ มีอำนาจชูคอขึ้นมาตอนนี้ก็ย้อนพี่น้องคนไทยกาให้เด้ล่ะ ปู่ย่าตายายคนไทยทุกคนเขาสละชีวิตมารักษาประเทศไว้ แล้วพวกคุณเป็นใครจะทำให้เราเสียดินแดน แล้วพวกคุณเป็นใคร เอาผลประโยชน์ของไทยไปแบ่งกับเขมร ละอายใจบ้าง